이곳은 인도의 유리구슬 제조 공장입니다. 여기에선 눈길을 사로잡는 놀라운 광경을 보여줍니다. 버려진 유리나 거울을 모아서 구슬을 제조하고 있는데요. 쓰레기에 새로운 생명을 불어넣고 있습니다. 유리를 용광로에 넣어 녹이고 염료를 첨가하여 원하는 색깔의 구슬을 만듭니다. 용암 같은 유리 액체를 뽑아내면서 잘라주고 커다란 롤러 사이를 통과시키면 신기하게도 완벽한 원형의 구슬이 탄생합니다. 구슬은 매우 뜨겁기 때문에 조심해야 합니다. 일단 한 번 식힌 구슬은 한 번 더 차갑게 식혀줍니다. 유리 쓰레기가 아름다운 구슬이 되었네요.